అల్లు అర్జున్ అరెస్టుపై ప్రజాశాంతి పార్టీ అధ్యక్షుడు ఏకే పాల్ స్పందించారు. అల్లు అర్జున్ ను వెంటనే విడుదల చేయకుంటే తాను కోర్టులో పీల్ వేస్తామన్నారు. సంధ్య థియేటర్ దుర్ఘటనలో ఓ మహిళ మృతి చెందిన కేసులో అల్లు అర్జున్ ను అరెస్టు చేసినట్లు తనకు తెలిసిందన్నారు. పుష్కరాలు సహా వివిధ ఘటనలో జరిగిన తొక్కిసలాట కారణంగా కొంతమంది మృతి చెందితే చంద్రబాబును పోలీసులు ఎందుకు అరెస్ట్ చేయలేదని ప్రశ్నించారు. అల్లు అర్జున్ ను అరెస్ట్ చేశారు సరే, మరి చంద్రబాబు కందుకూరులో ర్యాలీ నిర్వహించినప్పుడు 8 మంది, గుంటూరులో 3 చనిపోయారన్నారు. 2019లో ఆయన పుష్కరాల్లో స్టంట్స్ చేస్తే 23 మంది చనిపోయారన్నారు. మరి చంద్రబాబును పోలీసులు అరెస్ట్ చేశారా, విచారణకు పిలిచారా అని నిలదీశారు. బలవంతులైన రాజకీయ నేతలకు ఓ న్యాయం, సాధారణ వ్యక్తులు, నటులకు మరో న్యాయమా అని ప్రశ్నించారు.